្នកតាមវិទ្យុខ្មែរលោកលោកទីទីក្រុងរាបានមេដឹកនាំខ្មែរទីមោបច្ចុប្បន្ននេះកំពុងបន្តលើកស្រុកខ្មែរដាក់ជើងពានស្វាយដល់ចវាយយួននិងចិនរបស់ពួកវាពួកអង្គនេះមានសំនឹងបានទទួលការលើកសម្កើងជូនកិត្តិយសទោះតិចតួចឡើយពីខ្មែរអ្នកជាទូទៅព្រោះយួនចូលមកពេញស្រុកតាលហើយចិនក៏កំពុងទៅសម្រុកចូលមកនីដេដាពេញនគរទៅទៀតតែពួកអាមេរិកានដែលធ្វើយ៉ាងណាក៏ដោយសូមឲ្យតែបាននៅកាន់អំណាចតទៅទៀតនឹងឥតមានអើពើទោះតិចតួចឡើយអំពីវត្តមានរបស់ជនបរទេសដ៏ច្រើនហួសហេតុនេះតើអាចងាយខ្វាងលែងនិយាយពីគ្រោះថ្នាក់ដែលអាចនឹងកើតចេញពីយួនដែរឬទេអានេះវាមានតែការពារបាទវាចាំការពារយួនតាមវិជារបស់ពួកមេកោយយួនរបស់វានៅពេលដែលខាងយើងអះអាងថាមានយួនរាប់លានអ្នកនៅស្រុកខ្មែរទៅហើយនោះអាចគេកាត់ខ្វាងឬថាម៉េចវាថាអញ្ចឹងបាទលោកឯងស្វែងរកណាស់ចំណុចខ្សោយរបស់គណៈបកកណ្ដាលរឿងមិនពិតលោកឯងប្រឌិតទៅជារឿងពិតដូចជាឥឡូវនេះអាណិកជនវៀតណាមដែលនៅស្រុកខ្មែរមានត្រឹមមិនដល់10លានអ្នកប៉ុណ្ណោះ7 8លានអ្នកប៉ុណ្ណឹងលោកឯងថាមាន4លានកន្លះនៅស្រុកខ្មែរឥឡូវបើ4លានកន្លះប្រហែលជានៅហងស្រួលនឹងមានមិនតិចទេបើដូច្នោះលោកយាយគឺជាយួនជាវៀតណាមព្រោះគេថាគ្រប់ភូមិរបស់មានភូមិរបស់មានមើលទូលោកគ្រូឬគ្រូភូមិនោះមានឬអត់វៀតណាមមានអត់ពួកគួយកូនតាមានអត់នៅភូមិនោះអញ្ចឹងកូនកូនគួយគួយលោកគ្រូឬគ្រូសឹកតែយួនអត់ហូចណាស់បួនលឿនកន្លះចោលណាស់ណាស្មើនឹងប្រជាជនយើងក្រោយរបស់ឆ្នាំ79អើបាទចឹងរ៉ៃឯងបន្តធ្វើខ្វាក់ធ្វើឆ្លងចំពោះបញ្ហាទាំងអស់នោះបាទនេះមិនយូរទេកម្ពុជាកណ្ដាលក៏នឹងខ្វាយទៅជាកម្ពុជាក្រោមទី2ជាពំខានដល់ពេលនេះយើងអាចនឹងមិនទាន់ស្លាប់ផងព្រោះវាមិនយូរប៉ុន្មានទៀតទេយួនវានឹងលេបស្រុកខ្មែរបានដូចដែលពូវាបានលេបយកខេត្តខ្មែរ21ខេត្តនៅកម្ពុជាក្រោមហើយស្វ័យនេះក៏លេបកោះត្រល់បណ្ណាបណីបានមានខ្មែរយ៉ាងไรដូចជាខ្វាងឬក៏សុកទូចយ៉ាងไรវាការពារតែក្រៅពីយួនហើយក៏នៅមានចិនដែលកំពុងទៅសម្រុកចូលមកទិញដីទិញស្រីយកទៅធ្វើជារបស់ពួកវាស្រស់ស្រស់កណ្ដាលថ្ងៃដោយខ្មែរយើងអត់មានណាហ៊ានហើបមកថាអ្វីមួយម៉ាត់ឡើយដូចខ្ញុំបានជម្រាបហើយថាចិនវាបានដឹកលុយដុល្លារមកទាំងកុងតឺន័របាទណែនគឺដុល្លារលុយប្រហែលជារាប់ពាន់លានបាទរាប់ពាន់លានដុល្លារយកមកយកមកដាក់នៅកំពង់ផែក្រុងព្រះសីហនុសម្រាប់ឲ្យមនុស្សចិនយកទៅដាល់ទិញផ្ទះទិញដីបង្កើតក្រុងចិនស្វ័យនៅកំពង់សោមអូឈើទាវរៀមឡាឥឡូវនេះឆ្នេរសមុទ្រខ្មែរនៅក្រុងព្រះសីហនុចិនវាទិញយកទៅអស់ហើយមានកោះពីកោះពោះដែលពួកម៉ាហ្វៀរុស្ស៊ីបានទិញយកទៅបាត់ដោយក្រែងតែសាងស្ពានដាក់ឈ្មោះចង្រៃខ្វាងថាស្ពានដេជោមរកតចិនខ្នាតនេះកំពុងតែមានបញ្ហាសេដ្ឋកិច្ចគឺចាប់ដើមពីឆ្នាំ2016មកប្រទេសចិនដែលមានប្រជាពលករដល់ទៅជាង1400លាននាក់បាននឹងកំពុងតែឆ្លងកាត់វិបត្តិសេដ្ឋកិច្ចព្រោះចិនចង់បដូរទម្រង់សេដ្ឋកិច្ចពីសេដ្ឋកិច្ចទីផ្សារនៅក្រៅប្រទេសមកជាតាសេដ្ឋកិច្ចដែលពឹងទៅលើការនាំចេញមកជាសេដ្ឋកិច្ចដែលនឹងខ្លាំងពីការចាយវាយទិញដូរដោយម្ចាស់ប្រទេសគឺប្រជាជនចិនខ្លួនឯងវិញព្រោះសេដ្ឋកិច្ចនាំចេញត្រូវពឹងលើផ្សារបរទេសបើផ្សារគេបិទអ្នកនាំចេញ
ก็หนึ่งประชมหนึ่งปัญหาโดยปัจจุบันนี้ฉันก็ปุ่งประชมหนึ่งปัญหาท้องคือสหรัฐอเมริกกล่าวการดักนำรวมโลกประธานาธิบดีโดนัลด์ทรัมป์มันเป็นที่สหรัฐอเมริกดันนากบาลได้จ้องเข้ากบาลเข่าจ้องตัดกูดเลงก็ตัดแฟกต์ในเจติไรนุ่งดับใบอนุวัตนโยบายเศรษฐกิจไอเลอร์การติ้งดูระวังเนี่ยปราบปรานกนกสลบฉันก็จำใบเราตัดเฟอร์เอาเนี่ยกรอคือปวกกาศิกรฉันแล้วบ้องบ้องสายสมกาโฮโจลมากรอนเอาตามที่กรองผมทมเนี่ยนี้รับรอยเลียนเนี่ยน้องคล้ายแต่จะเนี่ยทูเทียเงินพิเศษสมบัยเอาตามกรองตัวโตยแต่สร้างรางถ่ายดิฉันให้ฉันได้เจอกาศิกรแต่บานเมาโรคการเงียบเฟื่องนองตีกรงรับรอยเลี้ยงเนี่ยเต้าเกินดังเอาตรลับเต้าแก่สมบัยดามวักรุ่นดิตายรัดบางจุมริงเอาตนเอาตามกรงโต้โต้ไม่ไหวดารัดกำปุ่งตายสางสองลายนำไปอากาศก็โรควิธีร้อนเน่าเอาก็ติ่งแก่สนุกเน่าเหม็นท้าดอยปลาประแล้วพวกคุณบางส่วนซ้ำรับสับฉน้ำตั้งแต่ปีกาบาลจมห่อเอากาศก่อโจตัวถือกาจิตกรรมก่อตามกล้องทมทมบ้านกาปีตสวัสดิ์น้ำไปสัตว์มนุษย์หรือคุณโนเซก็ยกเซตปราปราได้ใส่ถุงกาตัวถือจีเรื่องเทเนียจำไว้ตกบอลลุยปีทะเลกีร้อนโยกมาถึงเตี้ยรัฐบาลรัสเซียประเทศไต้ซีจิ้นปิงสังคมท่าหนังไอ้บำพ่อบำพอลสาติกัยหลังวิ้งเจียพิเศษน้องวิสัยสำน้องนุ่งเสวาตายในโยบายไม่นิรวาจันปุ่มบานสมรักโดยบ่มนองไล่เมียนจันมันไตเชียงมารอยเลียนครัวสาเต้ดาวกำปงตายโรงกรรมปีนโยบายมือนี้ดาวิบัตบังเทศมัยหนึ่งอาชีพโดยใช้มันแมนจะเรียนกูอ่อยชาวเต้ดาวรัฐาภิบาลเช่นสมพงษ์นโยกเช่นรัฐาภิบาลเจ้ารัวขวางหายต่อกำโตรวีครุบแบบยาเหมือนทาเวียพระกาหรือข้อฉบับสำรับอย่างนั้นก็ได้กูบ้านน้องคือบังโฮไปชีพโปรดเช่นเช่นหมอกแล้วสกหมายอาบานฟ้าดำไว้เป็นเชี่ยปัญหาได้บริจาคโปรดเช่นเหมือนเป็นจัดเพราะอากาศฝืนอัดแผลเหลวเมื่อเช้าเต้ได้เกิดตระหนักประกาศถ้าเหมือนเช่นมวยเลี้ยเนี่ยต้องหายดับบ้านเบาเลยองโก้เราคลองระยะเปลือยตาประมวยขายฉันนี่เจริกาตะเจนโจลมาฝรั่งมามันเคยเจริกาปีเช่นเพื่อดำน้ำตรับตะวินดูเต้เราเมียนเรกาคลักก็เรกาปิกาจับบรรจุนมาสำหรับตัวสกเจนดิ้งก็ตายจนเจ็ดเจนได้เจี๋ยออกฤทธิ์จวนเจี๋ยคิดตะก้อเจี๋ยปุ่ลวกเกืองีนปุ่มาเฟียปุ่มันละอ้อว่ะดาวกำปองตายเถอองเถออัดเนอสกมาจีบิเซนแล้วกำปองสาวนุยังเคยหลักหมายประชมหนึ่งกรอกปีประเภทเรียงเสียคือกาโฮโจมาฝรกหมายระบายุนหนึ่งเจนอารมณ์ในจิตในใจกาปีมันจะไม่ช้ำก็บานจุ่มเรียบรมเนียงตามเกตามไอหายถาโลกห้องลึมดำนางเรียประจำสพีรัตวิกตอเรียประเทศออสเตรียปานเยธาเมกำนำจ้าจ้าในปะประช้างกู้ตายจอกเจงหายอันยาตอันมนุษย์ชุมนันทไฟเก๋บอกดับน้ำกระดาปะมาดองร้อยกัดสมกรธาปูดเขมงเขมงเจี๋ยระโลกไม่ริ้งระโลกจักเจี๋ยตุ่มแป้งแต่หนึ่งสลองหรือใส่ดูจังอลตกัญญากำมโนวิเชียกวนสไรระโลกกำสุขาดาวนาวจับคุกกำปองพล่องขายบวงขมุมหลายนุโลกศาสนากรรมโนวิเชียธามีเจสเกิลหรือชาอันราชี
ีวิเศษในประเทศออสเตรเลียโลกบางช่วยหนึ่งเนธาเกิดกรุ๊ปเนียงหายเกิดรับการทัวร์อธิบายระบบเนียงสเตปีปัญหาในกัมพูชีบางเรื่องนี้เงินเตียงเนี่ยกำโตรหนึ่งเนี่ยมันจะสอบเนี่ยมันจะสอบทางการมโนวิทยาในควีนสเตปีนักเชื่อมเนี่ยทางเนียงจำบัตรจะเรียนปีนโยบายทางทิศเนียงในควีนสเตปีเลขานโยบายนะที่ปรับเชื่อมทางทิศค่ะเมื่อสรุปนี้เราแต่เรียนปีจ่าดำเนียนบัตรปีสาวชันเราเลิกไปเรียนนโยบายนู่นเนื่องแต่ดะคลุนไอ้แจ้ล้นตัวจมูกหนึ่งจ่าตุ้มหนึ่งเนี่ยได้เกิดสกอลกรุษาเนียนในคลับจุ้ยสังกรอกรุษาบางเนียงหนุ่มพองกีฬาเมื่อสรุปนี้มีมดตระหนักเพียบหนึ่งลำไส้และบางคนไอ้นั้นคลังหัวเป๊ะน้ำมันตันเตรียมคลุ้นบางละลายตีเราเรียนแทนจีดมุนหนึ่งหลังถุยเชี่ยเมดักน้ำหรือว่าขนาดปะสังกรชีดเป็นประกันหมดแต่คาจีดโดยจิโลซัมอินอาแกลิคาธิกาขนาดปะประเทศสเปนมูลฐานโลกทาโลกกัมโตรกุมนิดหรือว่าโลกฮองลุมโลกทาโลกฮอมลุ่มนี่เย่ถ้าเจ้าแต่ในการพลัดโดของการดักน้ำหรือบอกนาปัสสังโรชีดในพลัดโดตีเมย์ดักน้ำจ้าจ้าไปเชียร์เมย์ดักน้ำเคยเคยจุ่มนันทำไมอารมณ์ในนี้คิดที่มาไตรคำพระบาลเป็นเจนยกบอลหลังปีเรื่องนี้ตายได้ยกบอลได้เหมือนไอ้เธอตัวการมีจังเอาเมียนการรูปรวมเคลียร์หนุนล่างไม่มีอย่างอย่างที่ก็สลับบางซ้อมไอโลกตะเคียนซ้อมราศีจะเจงปีตำไหนได้ตกเอาเยอะละตีกิดเฟิร์มมาดองรถไม้มันเม้นเมียนแต่โลกซ้อมราศีมันแหละเท่แต่ก็โดยหนึ่งมีเย่จมวยจินเจงเป็นนาทีสลับได้บ้างแต่แล้วนี้บักย่อมมีเย่บานเลยทีเราจะมาเจนหนึ่งเมียนเนี่ยกันโทรซ้อมราศีกับหมกนึงวิเจปฏิเจผงคานดิฉันเนี่ยมาจ้องบ้านตำราดีนะก็โยกเต่าจ่อเจ็ดสิบอรบขมายต่อออกเนี่ยติดตาโยกประตูไอ้กับประตูอารมณ์ในนี้มันจะรับจิตที่กรุบกรอบอ่านตาปีมาสอนนั่งจำลองเพลียนั่งเฟรชิสกังเลงนั่งเลอทีวีบรายอังโกกราดาโลโลสุเพะมันกัดเมาสระมุกสระมวดมันเสมียนมุกดึกดามบ่าจำมนุษย์กันดาตันติมุกคำเปลี่ยนถมถมมาขมาปีให้ละมาละมามหาละมาบ่าในเชียงเต่าคำหนึ่งประมาณนี้ละมาตันบัดเราเป่าหามมาเชียงจิกกองปีกบายตีสนาการหนึ่งตีตั้งรูปพระพุทธปฏิมาแต่ยำสับริกวนธาเชียงสระนึงสระข้อมาสระใดข้อแต่ช่างคุยคิดได้คิดจังฟูดมโบลทวายไปอ้องเพราะโยกไปเต่าดมกอลเต่ากันดาวเยี่ยงไงเช่นแบบนึงเมื่อเต่าโดยเชี่ยวกรอบพเนจรจังหอยนั่งกับกัวแต่นั่งกราวมาลุกเชื่อเลยครับเต่าแต่นี่จะตัดดังดาวเยี่ยงวะหนึ่งเลิกหนึ่งลมเก้ากับบ้านก็ทวนตะลเวนเต้นจะทมอสีมังหรือทมอพนมมาตามโลกเอาเสื่อมท้าจะทมอพนมย้ำเราต่อเมื่อเคยในจะทมอสีมังทำนะฮะว่าทำเติร์ดบาทไม่นี่มันไปแบบแปรร้ายเลิกหมายจะกินเลิกมานั้นต้องบลังนั้นแปลงไปย่อมมันปรับเพรียธาบายเงินพระยืนหนึ่งฟูดมโบลหนึ่งกราเอ็ดกราคดาเราเอาไอ้ปุตตะสาสนึกไอ้โจตุกราไฟบังกุ้มรองบังฟลังแต่ก็ประหารเยบานแต่ทาทาแต่งอแต่บันึงเก้เพราะมาตัวไปนี่ปัจจัยระบบบริยังโกนั้นเวรตุสตุสดานาบังเราลองจำเฟือหลังเมนตันบานตลาดเกเธอจิตรุยให้ป่ะแม่เธอเตรียมเลยเกย์เราอาจเมียนเธอเสือวงเสือเบย์เดีย
តែយ៉ាងណាក៏ដោយយើងសម្រេចចិត្តថានឹងរោគដំបូលរោគតង់ឬរោគអីនឹងមកបាំងពីលើបើមិនបានទៅនេះទេក៏ពេលត្រូវដែរបាទអរលោកនាងមានស្ដាប់ពីទីក្រុមប្របានថ្ងៃនេះខ្ញុំមានសម្បត្តិពីរច្បាប់យកមកអានជូនស្ដាប់ហើយតែក៏ស្មានតែនេះក៏ចង់ជម្រាបទៅម្ចាស់ចុតម៉ាយបាទថាបានទទួលហើយច្បាប់ទី1មកពីអឺរ៉ុបគឺមកពីប្រទេសបែលហ្ស៊ិកលោកប្រធានាណនហ៊ីនិងអ្នកស្រីពៅសំបានជាភរិយាបានផ្សាយសម្បត្តិក្រីក្រីមានសេចក្តីដូចនេះបាទសូមជម្រាបសួរពីចម្ងាយដោយគោរពចំពោះលោកនាយកសូមលោកនាយកទទួលប្រាក់ចត់មកនេះ200ដុល្លារពីយើងខ្ញុំផងចុះ100ដុល្លារឧបត្ថម្ភធ្វើប្លង់ភាគហ៊ុនរបស់ខ្ញុំ100ដុល្លារគនត្រូវិទ្យុ5ខែឆ្នាំ2018សូមជម្រាបលាតែប៉ុណ្ណេះដោយសូមឲ្យគ្រួសារកូនចៅនិងរូបលោកនាយកជួបតែសេចក្តីសុខនិងសប្បាយនិងមានអាយុយឺនយូរសុខសុភមង្គលគ្រប់គ្រប់អាត្មាតរៀងទៅកុំបីខានឡើយពីយើងខ្ញុំមកនេះនឹងទៅសម្បានដែលជិតថ្ងៃទី6សីហា2018បាទសូមអរគុណបាទសូមអរគុណលោកប្រតិចារខ្ញុំសូមអរគុណគូស្វាមីភរិយានៃគូនេះយ៉ាងជ្រាលជ្រៅខ្ញុំមិនភ្លេចទេដែលមានម្ដងនោះបានទៅស្នាក់នៅផ្ទះអ្នកទាំងពីរឯក្រុងស៊ីណេគឺក្នុងឱកាសទៅបែលហ្ស៊ិកនឹងហើយដែលលោកប្រធានអោកសៀមនិងខ្ញុំបែកគំនិតរឿងចង់សាងវត្តភ្នំនិងអង្គរវត្តហើយយើងបានទៅឃើញវត្តតាលូកន្លែងដែលណាប៉ូឡេអង់បូណាប៉ាតចាញ់ពួកសម្ពន្ធមិត្តក្នុងសង្គ្រាមឆ្នាំ1815ស្ដេចហូឡង់ឌីយ៉ូងទី1ដែលត្រូវរបួសក្នុងសង្គ្រាមនោះបានបញ្ជាឲ្យសាងទួលសិបនិមិត្តមួយឡើងហើយឈ្មោះថាទួលស្ទឹង La Butte de Lyon ឬ Lion the Hill នៅចំកន្លែងដែលព្រះអង្គត្រូវក្រាបធ្លាក់ពីខ្នងទេទួលឬភ្នំដីនោះកម្ពស់43ម៉ែត្រហើយមានវណ្ណៈមណ្ឌលឬជាកុងហ្វរ៉ង់ប្រវែង520ម៉ែត្រនៅលើកំពូលភ្នំមានតម្លើងរូបសឹងសឹកពីរចុងដែងចូលនៅលើជើងត្រោថ្មដោយជើងមុខខាងស្ដាំដាក់នៅលើភូកូលឬផែនដីជាន័យថាគ្រប់គ្រងសន្តិភាពនៅក្នុងពិភពលោកសឹងស្ពាននេះមានទម្ងន់ដល់ទៅ25តោនបាទទស្សនិកជនដែលចង់ឡើងជណ្ដើរចោតទៅលើភ្នំច្រើនកម្មដែរទៅបងប្រាក់ហើយសម្បត្តិនោះក៏អនុញ្ញាតឲ្យចូលទៅមើលរូបគំនូរប៉ាណូរ៉ាម៉ារៀបរាប់អំពីចម្បាំងកាលពីដើមសតវត្សរ៍ទី19រវាងកងទ័ពបារាំងរបស់ណាប៉ូឡេអង់និងកងទ័ពសម្ព័ន្ធមិត្តដែលមានទ័ពអង់គ្លេសដឹកនាំដោយ Duke of Wellington និងពួក Prussia ហើយពួក Prussia នឹងមានអាល្លឺម៉ង់អូឡង់ប៉ូឡូនលេតូនីដាណឺម៉ាកបែលហ្ស៊ិកជេកូនិងស្វីសជាដើមរួមគ្នាជាចក្រភពអំពីររបស់ជាចក្រភព Prussiaតែថ្ងៃនេះរលាយបាត់ទៅហើយតែជាប្រទេសមួយមួយផ្សេងផ្សេងគ្នាបាទហើយសំទុះរវល់តែបែកសាយមករឿងបិទឌីយ៉ងបាទទួលសឹងហើយចិត្តម៉ៃមួយច្បាប់ទៀតបានទទួលពីលោកអនុប្រធានជេមស៍យ៉ៃនៃបរិយាកោរបស់យើងលោកបានប្រាប់ថាលោកពុំអាចមកចូលរួមផតីរបស់បរិយាកោនៅសាឡុតរ៉ណតកាโรឡាយណានៅថ្ងៃសៅរ៍នៅយប់ថ្ងៃសៅរ៍ស្អែកនេះបានទេព្រោះលោកចាត់ធូរៈហើយលោកក៏សូមចូលរួមពីកៅអីផងដោយបានផ្ញើចែក100ដុល្លារមកឲ្យបរិយាកោបាទសូមអរគុណសូមអរគុណលោកជេនចែកជាទីបំផុតសូមជម្រាបថាថ្ងៃស្អែកនេះគឺថ្ងៃសៅរ៍នៅយប់ចាប់ពីម៉ោង6ទៅនឹងមានជប់លៀងបាទជប់លៀងនៅ
พูดจะนิยฐานเดรกันคอร์ดนอร์ทรายันนอร์ทรายันสตรีทกรุงชาร์ลอตต์ห่างบายหรือว่าโลกพัฒนทีบายลงเจอโลกในเนียมอ้อในจิตหมายจีบสมาชิกบริยังโกหรือก็มันแม่งจะสมาชิกมาเจอเตาตัวตัวเตียนอาหารบ่าจิตสนาใดหรือว่าโลกเมียนมาโฮปอ้อปรามุกมันหมายติงสมบัติมันหมายอะไรถึงอ้อลงในนี้อันเจอเตารำเรย์สบายจะมวยถึงวงดนตรีจำกับพลิกซัวที่เราได้ชัวร์วงดนตรีได้บ่าตายจะวงดนตรีกาตุมมาอยู่ยาหรือว่ากรองชาร์ลอตนังเมียนเองคำด้อบ่าเกี่ยวประกุมคำด้อรโหดารุมโลอาตรีสสมเชยมาสมเชยคำใบขาลายเกี่ยวกาสไลน์โดปัจจัยคือเธอจังไรยังเกี่ยวริการนึงกระตาลุ่นในนี้มาจำใบบังลุยโจทย์เตสสมเชยโจทย์เตสได้เนตรีธรรมดองไอ้ก็เนาดามไทยกลายเนาเลเบอร์ดีขายกัญญาหนึ่งก็หนึ่งเมียนพิธีมนประเพณีประจำชั่งน้ำหรือบ่บริยังโกทัวร์เนาไอบริยังโกพตัวคือเนาสาวชิคเก้นโรดมาสามสิบปีจัดสมุยสาวชิคเก้นโรดโรลแลนด์นอร์ทแคโรไลนามาไพ่ผมไว้ใบร้อยแปดสิบใบสมเชยมาสมเชยเราที่นู้นเราในเนียงเราแต่ยกปังต่อหายบาปัวธาปีศาจกาหนึ่งเรียนเกรแต่มันแต่งเป็นตัวเจ๊เพราะฉะนั้นเราในเนียงยกปังต่อบ้านเราที่นู้นเต้าอย่างเงี้ยตีตะลุ่มตุเล่สลายบ้านตังบาปมุสเล่ก็สนักเนาตามโอเทลบาอย่างเงี้ยโอเทลเนี่ยโมเทลเราตามบันไดเพลาเลยเก้าสุดพรำนั่งเรียนชาญจะไรบ้าตอนท้ายกับจวนเชียโอกาสลองวีแกนอายหนึ่งมีนเกบุกออกว่าเกโยกมันตุบออกเต้าหรือแสกูท้ายตัวซับเต้าบุกตุกจมุนอาจารย์จวกเนี่ยมาไก่เศร้ามาไก่เศร้า